อยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่น สมัยนี้ใช้บ่ได้แล้วจ้าพี่น้อง ขอสวัสดีทุกๆ ท่านนะคะ ไม่ได้เจอกันนานเลยค่ะ วันนี้นัดก็มาถึงบ้านพักที่อุดรธานีเป็นอย่างเรียบร้อยนะคะ มื้อนี้นัดก็มากับผู้จัดการส่วนโตเนาะจ้า ผู้จัดการส่วนโตของนัดนี่ เวลานัดมาถึงอุดรธานีนัดก็สิได้ผู้นี้ละจ้า เป็นผู้จัดการส่วนโตนะจ้า บ่ว่าสิเป็นการขับรถไปรับนัดอยู่สนามบินอุดร แล้วก็มาส่งนัดที่บ้านพักอย่างเรียบร้อย แล้วก็มาเป็นแม่บ้านให้ด้วยนะจ้า เป็นการที่ปรึกษาได้นะคะทุกคน คือแม่บ้านรุ่นนี้ได้ทุกอย่างค่ะ ผู้จัดการรุ่นนี้นะคะ รับจ็อบเป็นแม่บ้านนะคะ หากใครสนใจทางอุดรธานี ผ่านตรงจากน้องนัดได้เลยนะคะ รับรองไม่ผิดหวังค่ะ แม่บ้านรุ่นนี้ทำได้ถูกใจทุกๆ ท่านแน่นอนค่ะ ขอกราบสวัสดีจ้าพี่น้อง ก่อนอื่นที่เฮาจะได้มาพักในบ้านเฮา เฮาต้องทำความสะอาดก่อนเนาะจ้า ถ้าใครอยากโชคดีก็คือบ้านต้องสะอาดนะคะ เทวดาจะได้อยู่ด้วย นี่โบราณเพิ่นว่าเนาะจ้าพี่น้อง ผู้เฒ่าโบราณเพิ่นบอกว่า บ้านใดที่สกปรก บ้านนั้นผีสิมาอยู่ บ้านใดที่สะอาด เทวดาก็สิมาอยู่เนาะจ้า เพราะว่าเทวดาเพิ่นมักบ้านที่สะอาด เพิ่นมักกลิ่นหอมๆ เพิ่นบ่มักกลิ่นสกปรก ส่วนบ้านหลังใดที่มีกลิ่นอับกลิ่นเน่าเนาะจ้า เทวดาเพิ่นก็สิบ่มาอยู่ เพราะว่าเทวดาเพิ่นบ่มักสิ่งสกปรก และเทวดาเพิ่นก็บ่มักสิ่งกลิ่นเหม็นเน่าเนาะจ้า ส่วนสิ่งกลิ่นเหม็นเน่าที่อยู่ในเฮือนในซานนั้น บ่งบอกว่ามีผีมาอยู่เนาะจ้า เพราะว่าผีเพิ่นสิมักอยู่กับสิ่งสกปรกเนาะจ้าทุกคน อันนี้ก็จะเป็นคำเว้าโบราณของผู้เฒ่าผู้แก่เคยบอกต่อกันมา หากผู้ใดอยากมีความโชคดีในเฮือนในซาน อยู่เย็นเป็นสุขกับครอบครัว ขอให้เฮ็ดบ้านให้สะอาดไว้เนาะจ้า อย่างหลายก็กวาดหยักไย่เดือนละเทื่อยังดีเนาะจ้า แต่ว่าบ้านเราต้องทำความสะอาดทุกวันนะคะทุกคน อย่าให้มีฝุ่นเลยนะคะ เพราะว่าถ้าบ้านสะอาดมันก็สิเฮ็ดให้สุขภาพเฮา สุขภาพจิตเฮาดี แล้วก็บ่เป็นโรคปอด โรคหอบหืดพร้อมเนาะจ้าทุกคน มามื้อนี้ก็สิมารีวิวบ้านพักน้องนัดเนาะจ้า หลังจากเฮาก็ทำความสะอาดข้างบนแล้ว เฮาก็สิมาทำความสะอาดข้างล่างกันเนาะจ้า อย่างเช่นทีวีนี่เนาะจ้า ก็ฝุ่นหลายหลายพี่น้องเอ้ย หลังทีวีนี่ก็สิมีแต่ขนแมวเนาะจ้า แล้วก็หยักไย่เต็มเลยเนาะจ้า ก็บ่เป็นหยังจ้า เฮาก็มีผู้จัดการส่วนตัวอยู่แล้ว จัดไปแบบเบาๆ เลยจ้า แล้วเจอกันใหม่กับคลิปหน้า สวัสดีค่ะ บ๊ายบาย